write the letter of the correct answer. So you need only to write A, B, C, or D, or A, B, C only, okay? If the answer is A, you write A. If the answer is B, you write B. If the answer is letter C, you need to write C. Understand? Understand. Yes. Yes. Okay, very good. So now listen carefully. Okay, I will read the question two times. Understand? I will read the question two times. Okay, there we go. Number one. Okay, number one. Which symbol, also called parentheses? Again, which symbol, also called parentheses? Okay, A. Did you see letter A? Is this parentheses? Letter B or letter C? Again, number one, which symbol, also called parentheses? สัญลักษณ์นะคะสัญลักษณ์นะหนูดูนะที่เชลโลสอนอะไรนะคะคำนี้นะคือสัญลักษณ์ไหนหนูดูนะโอเค finish yes or no finish okay so let's go to number two okay number two okay which symbol means plus again which symbol means plus okay plus what is plus in Thai letter A buwak okay letter A letter B or letter C okay so again which symbol means plus okay เขียนให้สวยๆนะคะ A B หรือ C เท่านั้นนะเขียนให้ดูออกนะว่าตัวอะไรนะคะนะชัดๆสวยๆนะคะสัญลักษณ์นะ plus ภาษาอังกฤษนะคือเครื่องหมายอะไรหนูดูเองนะโอเค are you doneFinish, yes or no? I am finished. Finish. Okay. I am finished. Okay, so let's go to number. Number three. What number three. Now? Number three. Okay, number three. Okay. Three. Which number sentence is correct? Again, which number sentence is correct?Okay, you get your pencil, then you can solve. A, 12 plus 3 equals 16. Again, letter A, 12 plus 3 equals 16. Letter B, 12 minus 3 equals 9. Again,12 minus 3 equals 9. And then letter C, 12 divided by 3 equals 5. Again, 12 divided by 3 equals 5. Okay, Teacher Mardel will read it again. Okay, one more time. Number 3.Which number sentence is correct? A, 12 plus 3 equals 16. 12 plus 3 equals 16. Letter B, 12 minus 3 equals 9. 12 minus 3 equals 9. And then letter C,12 divided by 3 equals 5.
12 divided by 3 equals 5. Number one again, please. Yes. Again, number 3. Number อะไรครับพาราพัฒน์ number อะไรลูก1 number 1เดี๋ยวให้ทีเชอร์เสร็จก่อนเดี๋ยวค่อยย้อนมา number 1ได้ไหมลูกหนูเว้นไปก่อนนะโอเคนะพาราพัฒน์รู้เรื่องแค่ข้อที่1ใช่ไหมพาราพัฒน์ตอบทีเชอร์คณาแค่ข้อที่1ใช่ไหมใช่ค่ะข้อที่3เสร็จทันไหมข้อที่3ตอบเชิญลูก2กับ3เสร็จยัง2กับ3พาราพัฒน์เสร็จแล้วค่ะอ้าวยังไม่เสร็จข้อที่1นะโอเคเดี๋ยวค่อยย้อนเดี๋ยวเชิญคณาบอกทีเชิญทีเชิญมาเดี๋ยว when you finish number 10 you turn number 1 number 1เนาะโอเค thank you okay are you finish a number 3 finishFinish. Okay. Now let's go to number 4. Let's go to number 4. Okay. Which operation uses the symbol plus? Again, Primrose, can you please turn off your microphone? Thank you. Okay. Number 4. Which operation?Uses the symbol plus. A addition. B subtraction. C multiplication. Okay, again, listen carefully. Number 4.Which operation uses the symbol plus? Okay, A, addition. B, subtraction. C, multiplication. Sinapop, are you okay, my cup? Are you okay?ตินภพเป็นอะไรทำไมทำหน้างงงอย่างนั้นลูกยากอะครับ plus นะภาษาอังกฤษว่าไงมันคือการอะไรมันคือการพอดีฟังอะไรนะครับศิละว่าไงข้อที่3หนูอะไรพอดีฟังหนูงงตรงนี้ข้อที่3มันเป็นสัญลักษณ์ไม่ใช่หรอคะใช่ไหมสัญลักษณ์มันเป็นประโยคสัญลักษณ์ไหมคะว่าข้อไหนที่ถูกต้องเข้าใจไหมลูกข้อไหนที่บวกกันแล้วถูกบวกหรือลบบวกนี่อะหนูงงบวกหรือลบถูกต้องบวกนี่กะหนูงงไม่เป็นไรเดี๋ยวค่อยย้อนนะข้อ1ข้อ3นะเดี๋ยวย้อนอีกครั้งนึงนะคะโอเค never mind เชิญคณะจดไว้เดี๋ยวค่อยย้อนโอเค number 5เลยนะ number 5ข้อนี้เสร็จหรือยังข้อที่4เสร็จหรือยังคะข้อที่4เสร็จหรือยังเรียบร้อยนะข้อที่4ปิดแล้วค่ะโอเคตินเป็นอะไรตินเป็นอะไรครับตินร้องไห้ทำไมตินเป็นอะไรครับทำไมลูกทำไมครับเปิดไมค์ค่ะเป็นอะไรคะผมไม่รู้ฟังนะลูกเราต้องคิดมันเป็นการสอบไม่ต้องร้องไห้ไม่ใช่ปัญหาเราไม่ต้องร้องไห้เข้าใจไหมลูกทีเชอร์คณาเดี๋ยวพยายามช่วยอธิบายหนูช่วยด้วยไม่ต้องร้องไห้ที่เชิงมาริเดลคอยช่วยอ่านช่วยเด็กๆที่เชิงคณะก็คอยอธิบายช่วยเป็นภาษาไทยช่วยด้วยแต่เราต้องเข้าใจว่ามันคือการสอบวิชาภาษาอังกฤษนะเพื่อนๆหลายคนก็ไม่มีใครรู้ค่ะเป็นเรื่องที่เราเรียนมาแล้วแต่ไม่เป็นไรเราฝึกไงคะลูกเรายังไม่รู้เราก็เลยต้องฝึกนี่ไงคะเราก็เลยต้องสอบวัดจะได้รู้ว่าหนูเนี่ยรู้ไม่รู้ไงเข้าใจไหมครับมันคือการวัดผลไม่ต้องร้องไห้คุณติ๊กต้นไกลโอเคติ๊กเข้าใจไหมลูกเส้นนะเข้าใจไหมคะไม่เป็นไรไม่ต้องร้องไห้ตินหนูเก่งนะลูกนะไม่มีใครรู้ทุกเรื่องลูกไม่มีใครรู้ทุกเรื่องใช่ครับไม่มีใครรู้ทุกเรื่องที่เชิงคานาก็ไม่รู้ทุกเรื่องไม่เป็นไรตินบางข้อก็ผิดบ้างเห็นไหมเพื่อนบอกเห็นไหมเพื่อนคอยให้กำลังใจเนี่ยลูกไม่ต้องร้องไห้คุณเก่งมา
โอเคนะคะผิดแล้วก็ถามทิเชอร์ใหม่ได้ทิเชอร์เขาจะได้ย้อทิเชอร์เขาจะได้ล้อไม่ทันก็เดี๋ยวทิเชอร์ข้อนี้ทิเชอร์ช่วยนิดหน่อยแต่อะไรนะคะผู้วิทย์อะไรครับต่อตินไม่ต้องร้องไห้ต่อข้อที่4เรียบร้อยแล้วนะ plus คือการอะไร number 5โอเค number 5ต่อใช่ไหมโอเค next โอเค which operation usesthe symbol minus okay which operation uses the symbol minus a addition b multiplication c subtraction. Again, listen. Number 5. Which operation uses the symbol minus? A addition. B multiplication. C subtraction. Okay, choose the correct answer now. Yeah. Minus นะคะ minus คือการอะไร minus คือการอะไรการอะไรคะการอะไร minus การลบว่าไง addition multiplication หรือ subtraction คือการลบอะค่ะโอเคดูเองนะคะที่เชื่อขนาดช่วยได้เท่านี้นะคะโอเคไหมตอนนี้ยังไม่ได้ปรับเพราะว่าไม่ต้องร้องตีนภพไม่ต้องร้องคนเก่งนะคะเต้นค่ะหยุดแล้วค่ะแทนคุณแทนคุณขอบคุณค่ะแทนคุณปิดไมค์ที่เชื่อคณามพิมพาวปิดไมค์ลูกโอเค turn off microphone please โอเค thank you มีสัตว์จะมาโอเค thank you very good number six 15 plus 4 equalsAgain, 15 plus 4 equals A, 17, B, 19, C, 10. Again, number 6, 15 plus 4 equals A, 17, B, 19, C, 10. This one keep 15, do it here, 15 keep.Then plus 4, 15, Very good now? Easy, yeah. Okay? Yes. Don't just 1, 2, 3, 4, 5, no. Don't 1, 2, 3, 4, 5, 6, 7, 8, 9, 10, no. Okay, Mai? Give to me 15 now, 15. Yes, 15. ใช่ไหมคะเราไม่ตื่นอะไรเดี๋ยวนะที่เชิญมาเลยเดียวใบใบขนาดนี้คือต้องได้แล้วอีซี่มากเหมือนเชิญขนาดเลยเนี่ยโจนนะอีซี่ก็เป็นใบเหรออะไรคะใบคือใบก็คือการเขาเรียกอะไรช่วยเหลือไงคะใบให้เด็กๆเข้าใจได้ง่ายขึ้นไงลูกเข้าใจไหมคะใบแบบเหมือนคนที่พูดไม่ได้ไงเข้าใจไหมคะนั่นแหละโอเค number 6 finishเชิญคณะครับ yes โอเคครับที่เชิญคณะที่เชิญอันนี้เขาเล่นละครหรือเปล่าคะที่เชิญมาเร็วช่วยนะคะอยากจะช่วยเด็กๆไงลูกแต่นี่คือการวัดผลที่เชิญก็เออแค่นั้นเองโอเคโอเคอ่ะปะเป็นที่เชิญมาเดี๋ยวเดี๋ยวจะ answer เป็นดาราไงเชิญมาเลยเป็นดาราโอเค number 7 readyYes. Okay, good job. Ready? Okay. Uy. Number 7, 13 plus 2.
13 plus 2 equals A, 14, B, 11, C, 15. What you will do again? 13. Okay, Mai? Yes? Okay. Easy or difficult? Easy, no? Easy. Yes. 13, yeah, 13. Supakit. No, supakit. Easy, Mai? Easy, very easy. Easy, okay. Good job. Thank you. You're welcome. Okay, finish number 7. Yes? Finish, yes or no? Yes. Yes. Okay. So let's go to number 8. Okay. Number 8. Oh. Okay. This one. Okay. Yes. Okay. Okay. Close and open parenthesis. You need to 14 plus 6. How much, Khan? 14 plus 6. What is the answer? 14 plus 6. ทำในวงเล็บก่อนนะคะทำในวงเล็บก่อนโอเคไหม16 plus 6ก่อนโอเค easy อุ้ย easy เหรอ then finish ไหม16 plus 6 equals then minus 10ปิดไมค์แล้วฟังเชื่อนะ10 understand14 plus 6, how much? Okay, Mai. Then, minus 10. Understand? Okay, then equals A, 15, B, 19, C, 10. Okay, listen carefully again. 14 plus 6. Understand? 14 plus 6 equals to lie. Then minus 10. Okay, equals A, 15, B, 19, C, 10. Easy or difficult? Easy. Yes? เด็กๆ ดูเครื่องหมายดีๆนะคะในวงเล็บเป็นเครื่องหมายอะไรนะคะบวกกับลบเด็กๆดูเครื่องหมายดีๆนะทำในวงเล็บก่อนเหมือนที่เชื่อมาเรียวบอกเลยนะคะเอา14มาบวก6ก่อนแล้วค่อยมาลบกับ10เขียนคำตอบไว้ข้างบนก่อนแล้วค่อยเอาคำตอบตรงนี้นะคะมาลบกับ10จะได้คำตอบที่ถูกต้องนะโอเคโอเคโอเค very good number 9 number 9 okay number 916 minus 9. 16 minus 9 equals blank. A, 7. You sure I not finish? Not finish number? ข้อไหนคะก็ในมี number. Number อะไรคะข้อ8ค่ะ number 8เดี๋ยวค่อยย้อนนะลูกเว้นไว้ก่อนนะเดี๋ยวเชิญเสร็จข้อที่10จะย้อนข้อที่1 after นะกันยาวินีโอเคนะ after นะเว้นข้อที่8ไว้ก่อนนะคะโอเคโอเคโอเค thank you กันยาวีโอเค again 16 minus 9 again number 9 16 minus 9 equals A 7 B 12 C 3 when you do minus you can say 9 10 until 16 okay Mai you check your hand 9 keep here 9 keep then okay Mai Follow it, no? Okay.
ยาจิรายุอีซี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 Jirayu is happy because he knows the answer, yes? And Pawarit? Yes? Oh! Good job! 15 over 15? Yes? Okay. Ganyawi, finish, look. Finish? Yes, yes. Or no? Yes, okay. Everyone, yes. Are you finished?Okay, so let's go to number 10. Okay, number 10. Oh, okay, number 10. 17 minus 5. 17 minus 5. Equals blank. A, 12. B, 8.C, 6. Again, 15 or 17 minus 5. Easy na? 7 minus 5. How many? Again, 17 minus 5 equals blank. A, 12. B, 8. C, 6.Easy. I got to eat mine. Very easy. Pawalit. Very easy. 7 minus 5. Ningay. I got to eat mine. Finish? Yes or no? ยังไม่เสร็จค่ะข้อเขียนอีก5ข้อ Pawalit สลิปไปไหนฮะอีก5ข้อ Okay.Number 11. Let's go to number. Pawalit, don't sleep, don't sleep. Number 11. Teacher Maridia, it's part 2. No, number 11 is part 2. Part 2. Yes, part 2. Write the answer. Teacher Maridia, excuse me, you can turn on number 1, not finish part 1. I finish all part 1. Okay, number 1, no, number 1. Okay. Yes, part 1, number 1. And number 3, no? Number 3, number 8.เบอร์เก้าด้วยค่ะข้อ9ด้วยนะคะโอเค number 9 ด้วยที่ชมเรดี้อัน number 1 the first number 1 number 1 which symbol also called parenthesis again okay which symbol also called parenthesis A check that look at the draw okay the drawing okay A letter B letter C because I don't want to read what is that picture because the answer will be there okay parenthesis ก็คือสัญลักษณ์อะไรลูกคือชื่อของสัญลักษณ์อะไร A B or C just look at the picture okay ดูรูปภาพสัญลักษณ์ดูรูปภาพสัญลักษณ์นะคะมันคือสัญลักษณ์อันเนี้ยชื่ออันเนี้ยคือสัญลักษณ์อะไรนะคะ parenthesis ใช่ไหมที่ชื่อมาเดียวright parenthesis yes ค่ะ yes พารพัฒน์ข้อ1เสร็จหรือยังพารพัฒน์เสร็จแล้วค่ะโอเคอ่ะ next number 3 นะคะ yes number 3 okay number 3 is pupai number 3ใครยังไม่เสร็จนะลูก number 3ศิลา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 ด้วยศิลาโอเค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 ค่ะพารพัฒน์พารพัฒน์ปิดไหมเชื่อหน่อยเดี๋ยวช่วงนั้นปิดให้อ่ะโอเคศิลาดูนะ number 3นะ number 3 which number sentence is correct again which number sentence is correct 12 plus 3 equals 16 12บวก3เท่ากับ16ไหมศิลาต้องคิดดูมันใช่ไหมเออหรือข้อ BLetter B, 12 minus 3 equals 9.
12ลบ3เท่ากับ9มั้ยหรือข้อ C Letter C 12 divided by 3 equals 5 12 divided by 3 equals 5 Finish โอเคโอเค Number 8 teacher นะ Yes number 8 Oh number 8 number 9 okayเรียบร้อยนะศิลาเรียบร้อยเนาะ Number 8 okay number 8 okay listen นะ you need also to plus 14 plus 6 okay 14 plus 6ก่อนกัญญาวีค่ะ understand กัญญาวีข้อที่8กัญญาวีเอา14มาบวก14มาบวกกับ6ก่อนได้คำตอบเท่าไหร่ then write the answer on the top เขียนคำตอบไว้ด้านบนเลยค่ะด้านบนวงเล็บเลยปาวเลศใจเย็นๆค่ะปาวเลศเดี๋ยวต่อรอสักครู่ค่ะเดี๋ยวเชื่อคณะให้เสร็จตอนที่1ก่อนจะได้เสร็จเป็นตอนๆไปเข้าใจไหมลูกเพราะเพื่อนจะได้ไม่งงโอเคไหมปาวเลศรอก่อนนะคะขอบคุณค่ะโอเค and then you minus 10 minus 10 equals A 15 B 19 C 10กันนวีลูกเสร็จแล้วค่ะโอเคค่ะโอเค very good number 9 teacher number 9 who is number 9 โอเค number 9ละพลดาลูกหนูดู number 9 นะละพลดาโอเค16 minus 9 equals blank again 16 minus 9 equals blank ค่ะเรียบร้อยแล้วค่ะโอเค thank you มีใครไม่ทันข้อไหนอีกไหมพาร์ทวันเรียบร้อยแล้วเนาะโอเคอันนี้เชิญมาเรียนพาร์ท2ค่ะpart 2 okay part 2 okay in part 2 you need to write the answer using number word okay meaning you need to write the wordOkay, in part 2, number 1. How many teddy bears are there? You need to count. 1, 2, look at the picture. 3, 4, 5. You count by yourself, okay? You count by yourself. Then the answer here is...In yellow color, 12. Again, what is in yellow color? 12. Then the white one is 20. What is 12 in Thai? 12. 12. Okay. How about 20? 20. Okay. Then 20. Okay, then you count the teddy bear, okay? Count the teddy bear, okay? เขียนลงไปนะคะ12หรือ20เลือกแค่1คำตอบนะสีเหลืองหรือสีขาวเท่านั้นแล้วเขียนให้ครบทุกตัวอักษรนะคะอย่าให้ขาดตัวใดตัวหนึ่งนะคะเขียนให้ครบนะรู้เรื่องนะเอาสวยๆนะให้ที่เชอร์โรสอ่านออกนะโอเคดูรูปภาพแล้วก็นับนะคะ easy มากเลยเชื่อคณาว่านะ yes because teacher Mardell will not continue because teacher Mardell will tell the answer yes no one โอ้ย finish เลย only one okay finish finishOkay, tell me who is not yet finished. Teacher not finished. Okay, tell me. Everyone? Everyone finished, yes or no? Finished. Finished. Okay, finished. Number two. Oh, how many? One.I don't know how to count. How many cats are there? Many cats. Okay, so the answer in yellow is
16. What is 16? ไม่ต้องนะ16. What is 16? 16. Okay. How about 14? Very good. Then how many cups you need to count? 1, 2, 3, 4, 5, 6, 7, 8. No. Okay. Only 16 or 14. Okay. You count. Easy.กีฬายุเราจะไม่พูดคำตอบออกมานะลูกนะเข้าใจไหมเรานับอยู่ที่บ้านของเราโอเคไหมครับกีฬายุโอเคนะกีฬายุปับพิเชอร์ด้วยครับโอเคค่ะ okay. ไม่เป็นไร okay. easy or difficult easy no จะไม่รู้หรอกว่าตรงไหนคำว่าไหนคำว่าสิบทีนี้โอเคFinish, yes or no? Finish? Finish! Uy! Parawit! Don't sleep! Don't sleep, Parawit! Okay, Parawit, don't sleep, don't sleep! Okay, finish, I'm not sleep! I think you said sleep, okay.I'm just joking. I'm finished. Yes. Okay. Number three. Number three. Are you ready? Yes, we are ready. Now, how many pencils or color pencils are here? 1, 2, I don't know. Okay, 15. What is 15 in Thai? 15. How about 8? 8. 8 is? 8 is? Chayani, what is 8 in Thai? Okay, then you need to count. 1, 2, la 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 la. 15 or 8. Okay. Okay. Chiranon, finish Chiranon. Very good. Okay. I can't sleep.Powerit, wake up! มันชนกออกไปได้ไง อุ้ย Powerit, อุ้ย Okay, good job everyone! Okay, are you all done? Finish, yes or no? Yes! No. Yes, okay, so let's go to number 4.Yes? Yes. Okay, good job. Number 4. Oh, I like a red ball. How many? 1, 2, 3, la la la. The answer is 12. Okay, again, 12. 12, T-W-E-L-V-E, 12. Then the other one is 20. T-W E N T Y 20. How many balls are there? I am finished. I know your soup packet is. Yes. Chiranon, you're counting? How many balls there?
Okay, very good, Prem Fruit. I am finished. I sleep. Pawarit, don't sleep. I am finished. Wow, sira po finished. Very good. Okay. Finished. Oy, Kunasin is also finished. Good job. Jira, you too. I am Pawarit again. I am finished. Chinaput, very good din. You're not crying, yes? Very good din. Okay, Mai. Tawikan finish. Good job. Okay. Next, number five. Last one, last one. Okay? Number five, here you go. Oh! The apple have eyes. So how many eyes are there? Evan, look at the apple. Some are happy, some are crying. Some are crying, yes? So how many? 16? S-I-X-T-E-E-N, 16. And is 8. E-I-G-H-T, 8. So how many apples are there? 16? Or 8. Finish. So some apple are happy, some apple are sad. Why? The apple are sad because somebody is sleeping. I am finished. Okay, so everyone finish. Finish. ใช่มีบางคนไม่ได้ครบหรอกต้องพรุ่งนี้ Do you think you get 15 points? I am finished. Okay. Whom do you think get 15 points? Raise your hand. Me. Wow. Good job. Okay. Patty also. Me. Good one. Bye. ที่เชิญคะแนนคะค่ะค่ะคุณยายค่ะข้อ2ค่ะข้อไหนที่เชิญมาเดียว can you turn number 2 again please number 2 part 2ข้อ2ค่ะคุณไหนเขียนอะไรข้อ2โอเคอ่ะ how many 16 and 14อ่ะคนที่เสร็จแล้วเงียบรอก่อนนะลูกนะมีใครไม่ทันข้อไหนอีกมั้ยand 14 16 14นะคะพระดาหนูเลือกหนูนับดูจำนวนแมวก่อนนะเท่าไหร่นะ16หรือ14นี่นี่เขียนได้ไหนมัน16กับ14ถ้าพิมพ์ดูสิลูกคุณยายให้ตอบเองนะคะคุณยายให้ตอบเองเลยนะคะขอบคุณค่ะชันชัยว่าไงลูกว่าไงครับชันชัยครับข้อไหนข้อ1 number 1ใช่มั้ย part 2ใช่มั้ยลูกใช่ครับโอเคโอเคเดี๋ยวพักเดี๋ยวนะพักเดี๋ยวก่อนนะพระดาเรียบร้อยก่อนพระดาเรียบร้อยบอกเชิญนะเดี๋ยวย้อนไปให้นัมเบอร์วันให้เพื่อนหน่อยดีมากลูกไม่ทันแล้วบอกอย่างนี้เลยค่ะดีมากเลยค่ะพระดาเสร็จแล้วบอกเชิญนะเสร็จแล้วค่ะโอเคขอบคุณค่ะคุณยาย thank you เชิญมาเรียนนัมเบอร์วัน number one how many teddy bear are thereTeddy bear, how many? 12 or 20? 12 or 20? Chansai? Chanchai? Count ก่อน. 1, 2, I don't, okay? นับก่อนนะลูกนะ นับแล้วก็ค่อยเลือกนะคะ 12 หรือ 20 นะคะดูตุ๊กตาก่อนนะมีจำนวนเท่าไหร่แล้วค่อยเลือกนะคะมีอีกไหมคะมีใครไม่ทันข้อไหนอีกไหมคะแจ้งได้เลยนะคะพาร์ท1ข้อ2ครับผมไม่เข้าใจพาร์ท1ข้อ2เอ้าตะกี้อ่ะเดี๋ยวเราให้ชันชัยเสร็จก่อนตะกี้ที่ wait นะชันชัยก่อนนะที่เราพาราดาแมวใช่มั้ยชันชัย you're finished ชันชัยเสร็จครับโอเคโอเคอ่ะชั้นมาเดียว number อะไรครับอัชตาพาร์ท1พาร์ท1 number 1 part 1พาร์ท1 number อะไรลูกพาร์ท1 number อะไรครับ number 2ที่ชมเดียวพาร์ท1 number 2ค่ะโอเค which symbol means plus โอเคไหม plus คือเครื่องหมายอะไร letter A
letter B plus letter C เชื่อคณะก็พูดบ่อยนะคำนี้นะเชื่อเราก็พูดบ่อยเนี่ยเนี่ยเนี่ย plus and minus and มีไหมคะมีใครไม่ทันข้อไหนอีกไหมคะแจ้งได้เลยนะคะโอเคแสดงว่าเด็กๆทำครบเด็กๆเช็คดูของตัวเองอีกครั้งนึงดูสมุดตัวเองทุกคนไปดูสมุดตัวเองครบทุกข้อไหมคะครบทุกข้อแล้วค่ะโอเควันนี้ครบทุกข้อแล้วค่ะเดี๋ยวเด็กๆเซ thank you teacher มาเลยเดียวเดี๋ยวพรุ่งนี้ teacher มาเลยเดียวมาอีกเหมือนเดิมค่ะจนถึงวันศุกร์เลย teacher มาเดียวอัมเซ thank you teacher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 ทุกคนถ่ายให้ช่างคณะเหมือนเดิมเลยนะคะขอวันนี้เลยได้ยิ่งดีค่ะทุกคนถ่ายให้เหมือนเดิมเลยแล้วก็พรุ่งนี้นัดหมายเวลาเหมือนเดิมนะคะเด็กๆเวลาเหมือนเดิมเช้า 8:50 กันนะวีที่เชิญคณะมา 8:50 นะตอนเช้าแล้วตอนเที่ยงจะเป็นเที่ยง 50 นะคะลูกนะโอเคค่ะตามเวลานะคะทำไมพักได้เยอะค่ะให้หนูได้ทบทวนไงจิรายุให้เราได้ทบทวนไงคะดีไหมหนูได้มีเวลาทบทวนบทเรียนไงคะคนเก่งโอเคเจอกันวันพรุ่งนี้นะลูกนะพักผ่อนแล้วก็ทบทวนบทเรียนด้วยกันบ๊ายบายบ๊ายบายสวัสดีลูกบ๊ายบายบ๊ายบายบ๊ายบายตินตินไม่ลงนะลูกนะตินตินนะตินตินตีนโอเคไหมตีนยากเหรอลูกมันยากใช่ไหมไม่ยากหรอกค่ะเราฝึกนะไปไปจิรายุโจจิรายุมีอะไรนะมีโปเกมอนเหรอจิรายุมีโปเกมอนด้วยโปเกมอนไปไปเซติปอนมีมิกาจูอ่ะมันจะคือมิกาจูเหรอโอเคจานุนันมิกาจูเป็นปิกาจูโหเอามาฝากดิเชอร์คณะอันนึงเอาหมวกมาฝากอันนึงด้วยนะจิรายุได้ได้ครับได้ครับโดเรมอนเนี่ยโดเรมอนโอเคค่ะใช่มาเลยบายบายเดวแบงค์กิ๊กสวัสดีครับสวัสดีครับคุณบานเชื่อวันเวลบาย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